아주 가벼운 마음으로 온몸에 힘을 빼고 편안한 자세로 시작해 주세요. 명상은 자연스러운 원래의 호흡을 찾아가는 과정입니다. 자연스러운 호흡을 위해 구경꾼의 입장에서 내 호흡을 관찰하세요. 그럼 온기를 충전하기 위해 출발하겠습니다. 사랑하는 사람들이 당신의 맞은편에 앉아 있고 온화한 빛이 당신들의 심장과 심장을 연결한다고 상상해 보세요. 이러한 감정들이 여러분의 몸에 가득 차오르는 것을 즐기세요. 다음으로 당신의 몸을 가득 채우는 사랑스러운 친절함의 온기를 느끼며 천천히 나는 잘 지내고 행복하고 평화롭다라고 마음껏 느껴보세요. 또 이러한 온기를 당신의 친구들에게도 마음껏 보내시며 행복함을 맛보세요. 이러한 온기 속에서 자연스럽게 호흡하면서 온화한 빛이 여러분의 심장으로 흘러들어오는 것을 온전하게 느끼세요. 나는 잘 지내고 행복하고 평화롭다. 당신이 건강하고 행복하고 평화롭기를. 진정 어린 마음으로 이 문구들을 반복하면서 여러분 자신이 사랑스러운 친절함과 따뜻함 속에서 온화한 빛에 샤워하는 것을 마음껏 느껴보세요. 당신 자신과 당신의 친구들이 사랑의 빛을 무한대로 발산하며 우리는 잘 지내고 행복하고 평화롭다라고 확신하는 모습을 감상하세요. 이제 여러분의 몸에서 친절함과 따뜻함의 공기가 팽창하는 느낌을 온전히 누리고 즐기세요. 온기가 가득한 명상 속으로 들어갑니다.
마음만 잘 어루만지면 우리는 이렇게 자연스럽게 숨쉬며 살 수 있습니다. 여러분은 계속해서 애정어린 친절함과 따뜻함에 몸을 담그고 긴 호흡으로 자연스럽게 호흡하시며 온기로 샤워하시기를 간절히 원합니다. 자연스럽게 숨을 쉬세요. 그리고 천천히 눈을 떠보세요.